이 부메랑 비행기는 왕초보자도 할 수 있습니다. 초보자도 최소 90%는 돌아오는데 심지어 종이비행기를 돌아오게 만드는 엘리베이터마저 없습니다. 보세요. 진짜 없습니다. 그런데도 이렇게 잘 돌아오는 것은 기적 같은 일이죠. 이 종이비행기의 이름은 리본 X입니다. 이 종이비행기는 같은 세트의 종이비행기인 리본 Y와 리본 Z 종이비행기가 있습니다. 접는 방법은 11월 1일에 공개할 예정이며 저의 채널을 가서 확인하십시오.